잉글리시 스프링어 스페니얼 영국 원산이며 스페인에서 유래된 사냥개인 스페니얼에서 유래하였다. 19세기 중반 영국 육지 스페니얼 종액에서 태어난 새끼들 중 크기가 작은 개체와 크기가 큰 개체들을 구분하여 번식시킨 결과 크기가 큰 스프링어 스페니얼과 작은 코코 스페니얼로 나뉘어졌다. 키가 큰 덤불 사이에 숨어있는 사냥감을 발견하고 하늘로 날아오르게 하는 것을 스프링이라 하며 본 품종은 스프링 능력이 뛰어나 스프링어란 이름이 붙었다. 17세기의 사냥을 위한 총이 개발되기 전까지는 뛰어난 조류 사냥개로 평가받았다. 잉글리시 스프링어 스페니얼은 1850년대까지 노폭 스페니얼이라고 불리기도 하였다. 1870년대 영국의 도그쇼에 처음 소개되었으며 1902년에 잉글리시 스프링어 스페니얼과 웨일스 스프링어 스페니얼이 별도의 품종으로 분리되었다. 두 종의 외모는 거의 동일하지만 잉글리시 스프링어 스페니얼이 더 다양한 색을 가지며 크기가 조금 더 크다. 1920년 북미 대륙의 새 사냥에서도 명성을 떨치며 인기를 얻었으며 1924년에 미국에서 공식 클럽이 결성되었다. 최근에는 뛰어난 탐지능력과 높은 훈련성으로 인해 군견으로 활용되고 있다. 키는 수컷이 50cm, 암컷은 48cm이고 몸무게는 수컷이 22.5kg, 암컷은 18kg으로 수컷이 암컷에 비해 조금 큰 편이다. 등은 짧고 고두며 완만히 경사져 있다. 허리는 근육질이고 약간 아치형이다. 가슴은 깊고 앞가슴은 팽팽하며 배는 단단하다. 볼은 평평하고 윗입술이 아래턱보다 낮게 내려온다. 주둥이는 각이 졌다. 얇고 넓은 귀는 눈과 평행을 이루는 위치에 있으며 코끝에 닿을 정도로 길지만 코코스페니얼만큼 늘어지지는 않는다. 발은 둥글고 타원형이며 발가락에도 긴 장식톨이 있다. 꼬리는 너무 짧지 않게 잘라주는 경우도 있다. 속털이 있는 이중모이며 바깥털은 중간 길이의 직모거나 약간 물결 모양이고 속털은 짧고 부드러우며 촘촘하다. 다리와 귀, 배는 장식톨이 길게 덮고 있다. 색은 회인색 바탕에 검정, 젓갈색, 황갈색 등의 얼룩무늬가 나타나며 젓무늬가 같이 나타나기도 한다. 이중모이지만 털 빠짐이 매우 심한 편은 아니다. 하지만 털이 엉킬 수 있으므로 자주 빗질을 해주는 것이 좋고 털이 지속적으로 자라기 때문에 적절한 길이로 미응해주는 것이 좋다. 사람에게 우호적이며 순종적이고 지능이 좋아 훈련 성과가 좋다. 사교적인 성격으로 아이들이나 다른 동물들과도 잘 어울리고 가족들과 같이 활동하기를 좋아한다. 활발한 견종인 만큼 오랜 산책이나 수영 등 적당한 운동이 필요하다. 건강한 편에 속하지만 팔꿈치와 고관절 관련 질환이 나타날 수 있으며 덮여있는 귀로 인해 귀 관련 질환이 잘 나타나므로 주의가 필요하다. 수명은 12에서 14년이다.